พี่น้อง มื้อนั้นหมอลำซานเล้าบันเทิงศิลป์ บูธจักรพันธ์ลำเพลิน ไปแสดงอยู่จังหวัดเลย บ้านข่อยจังหวัดเลย ได้ออกข่าว ก็ยังว่าทางเพจซานเล้าเอามาถ่ายรูป เป็นปรากฏการณ์ใหม่ของการปูสาดส้มหมอลำ พี่น้องเอ๋ย ลาวย้านลาวบ่มีหม่องเบิ่งหมอลำ พี่น้อง รถอันตั้งเวทีก็ไปจอดเตรียมตัวสิตั้งเวทีเนาะ อีแม่นั่นลาวก็ย้านบ่ได้มีหม่องปูสาด ลาวมุดเข้าไปใต้ท้องรถนั่นแหมพี่น้อง คุมปูสาด คุมดึงสาดซอยกันอยู่ โอ้ย โกงโกะโกงโกยเข้าไปแล้วก็แล้ว เทิงเมบเทิงคานเข้าไป เป้ ลาวตั้งใจปูให้ได้ใจฮีดเด้พี่น้องเอ๋ย ลาวประสงค์สิเอาหม่องนี้ รถสิเหยียบสิย่ำตามหัวมัน อีสันสิเอาหม่องนี้จ้ะ รถเคี่ยนออกปุ๊บ อีสันสินั่งหม่องนี้ทันที โอ้ย ลาวก็เขามุดเข้าไปปู ลาวก็บ่ย้านรถไหลมาชน มาเหยียบหลังลาวเนาะ เห็นว่ากระไดเนาะ เหตุเกิดที่หน้าเวทีซานเล้า พี่น้องเชียงคาน ย้านไม่มีหม่องเบิ่ง ว่าซั่นว่า อยู่บ้านกลาง ตำบลปากตม อำเภอเชียงคาน จังหวัดเลย พี่น้องเอ๋ย โอ้ย โพดโพบักโมบักแตง โพดโพบักโมบักแตง เบิ่งบักโตน พี่น้องจังหวัดเลย บ้านข่อยนั่นน่ะ โอ้ยเนาะ เป็นชื่อเป็นเสียงให้ แม่เข้าไปปูสาดไว้ แม่ก็เอ๋ยเนาะเฮ้ย โอ้ แน่นอนจังว่าเฮ้ย มื้อนั้นม่วนเต็มที่ เตยฟ้าคาด เพราะว่าจังหวัดเลย อำเภอเชียงคานมักเตย ว่าซั่นละว่านั่นนะ เลยขอบูธจักรพันธ์ลำเพลินให้เตยให้เต็มที่ ว่าซั่น หัวหน้าบูธก็จัดเตยให้เต็มที่ เพราะว่าหัวหน้าบูธฝากบอกมาว่า หมอลำซานเล้านะ ฝากบอกมาว่า เรามีหมอลำอยู่สองสไตล์ ถ้าคุณต้องการฟังสไตล์ลำเรื่อง เน้นลำจริงๆ ให้ระบุว่าเอาเรื่องเลือดเนรคุณ โอ้ย อันนี้โศกเศร้าเข้าน้ำตา ลำจนว่าได้ไห้ใส่กัน โศกอีหลี ไห้อีหลี พี่น้อง ไห้เทิงเวทีทั้งต่างก็ไห้ใส่กันกึกๆ จนว่าได้เช็ดน้ำหูน้ำตานำกันพุ้นตั๋วพี่น้อง คันเน้นลำให้เอาเลือดเนรคุณ ท่านบ้านใดเน้นเต้ยให้เอาสงครามใจ สงครามใจเต้ยฟ้าขาด เต้ยซอดแจ้ง เต้ยสุดๆ ให้สิ้นหลุดไปเลย สิ้นสุดๆ ให้หอยหลุดไปเลย พี่น้องเอ๋ย ถืกใจคนมักเต้ยเป็นตาหน่าย มันต้องเป็นจังซี่ หมอลำสมัยซุมื้อนี้ มันต้องให้เขาเรียก บ่ซั่นแล้ว โอ้ย บ่ถืกอกถืกใจ คันนั้นแล้ว เรียกมาเลย เจ้าสิเอาแบบเต้ยหรือแบบลำ ลางเทื่อไปลำบางบ้าน เพิ่นก็มักเต้ยเนาะ ไปลำบางบ้านก็อยากผู้เฒ่าฟังก็อยากให้มักลำสินะ บัดยามลำก็เอาเรื่องนี้ ยามเต้ยก็เอาเรื่องนี้ซะนะ บัดนี้บัดยามเขาเจ้าลำก็ต้องปล่อยให้เขาเจ้าเขาลำดี บ่แม่นไปกวนเขาเด้ ซุมขี้เหล้ามักไปกวนดีดี ไปเคาะเวทีเปะเปะเปะ เต้ย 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 เดี๋ยวนี้ ลำหยังก็แล้วก็แล้ว เสียเวลา เต้ยอย่างเดียว เต้นอย่างเดียว เบื่อให้หมอลำตายอีหยัง บ่แม่นหมอลำผู้เฒ่า ตอนว่า ฉะนั้นแล้ว ให้เจ้าเลือกมา เจ้ามักเต้ย เจ้าสงครามใจ แต่คันว่าเลือกลำปุ๊บ ก็ต้องให้โอกาสลำเด้ เพราะว่าผู้เฒ่าเพิ่นนั่งฟังก็มี บ่แม่นว่าเขาลำอยู่ดีๆ กำลังสิเข้าบทเข้าฉาก แล้วไปเคาะปีะปีะ เต้ย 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 อันนี้ไม่ถูกต้อง เพราะว่าให้คุณเลือกแล้ว แม่นบ่ซั่น แต่บัดยามเขาเจ้าเต้ยเนี่ย ซุมผู้เฒ่าบ่ได้ บัดยามเขาเจ้าเต้ย สี่กลอน ห้ากลอน บางครั้งเป็น 10 กลอน คนเฒ่าคนแก่ที่เขาเจ้าชอบฟังลำ เขาเจ้าไม่เคยมาไล่เต้ยเลยนะ เซาเต้ย เซาเต้ย ลำให้กูฟังเดี๋ยวนี้ กูมักฟังลำเรื่อง อย่ามาเต้ย บ่แม่นหมอลำเต้ย บ่แม่นหมอลำอันซิ่ง มายาวหยังกะดอกกะเดี้ย ลำเป็นเรื่องเป็นราว ผู้เฒ่าบ่เคยออกมาโวยวาย แต่คนโวยวายส่วนใหญ่จะเป็นคนที่ชอบเต้ย เต้ย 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 ฉะนั้นหัวหน้าบูธให้เลือกเอา เจ้าสิเอาแบบใด ตามนั้น เต้ยสงครามใจ ลำเลือดเนรคุณ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ